อีแม่ อีแม่คะ โดย สวัสดีค่ะ สลองที่นอนใหม่บ่จ้า แม่น สวัสดีพี่น้อง แม่ โดย สลองที่นอนใหม่บ่จ้า ค่ะ กับไผคะ กับผัว อุ้ย เลิศเนาะ แต่บ่ได้ มันก็สิหนาวอยู่วะ บ่หนาว ฮะ บ่หนาว คันหนาวเจ้าก็จะนอนไกลเขาเด้อ บ่ไกลดอก นอน นอนคันอื่น นอนที่ว่านอนที่นอนดีแต่ไกลเขา เขาจังตาย แม่ เด้อ กระดาษทิชชู่นำแล้ว อีแม่อย่าไปถิ่มลงพื้นนะ เวลามัน บ่ ขาว สิถิ่มลงอ่างแล้วค่ะ เออ แม่ยังสิเก็บอยู่ ยังบ่ทันแล้ว อีแม่ใส่วิกนอนบ่ โดย พี่น้อง อันหยังเกาะ เอิ้นว่าหยังเกาะ วิมาน วิมานของนางนะคะ โดย หวานฉ่ำนะแม่เนาะ แม่น จุ่มก็จุ่มผ้าพื้นเดียว ที่นอนก็ที่นอนเสื่อเดียวกันนะพี่น้อง สิบ่หนาวดอกว่าแรง อันผ้าปูที่นอนนี่เป็นผ้าปูอันของเฮาเองพี่น้อง โดย สาครจะมันไปซื้อมาใส่ดอก มันเป็นคนซื้อ มันก็เป็นคนนอนแล้วมาปูแล้วบัดนี้ ที่ถุงมือนี่นะคือหลานไผ่กับหลานชายซื้อมาให้ บ่าวดาวแม่ โอ้ กับเมียและอันซื้อมาให้นะ บ่ ผ้าปู โอ้ ซื้อมาให้ละบ่าว พี่น้องเอ้ย อันไกลก็แต่ต้องบ่หลับ ขัดบ่หลับแล้วจักมาใกล้จักตอนใดพี่น้องเอ้ย ความหนาวก็บ่มี ความเย็นก็บ่มี มีแต่อุ่นกับอุ่น อ่ะ แนมกล้องนะจ๊ะ สบายดีพี่น้อง แนมกล้องแม่นะ มันกระโปรงข้างหลังจะบ่เห็นหนหน้า เนาะ กระโปรง เกี่ยวกับ ให้เอฟซีเห็นหน้าเลย นอนกับเมียบ่หลัง แม่ โอ้ย อีแม่ ภาพบรรยากาศออกมาแบบคล้ายๆ แบบคือข้าวใหม่ปลามันนี่นะแม่เนาะ โดย คือข้าวใหม่ปลามันพี่น้องเอ้ย คือหากะมาหากันใหม่ๆ นี่เด้ คือผัวบ่าวเมียสาวพี่น้อง ความแซ่บความนัวละจักเทื่อบ่มีบ่อนเปรียบ โอ้ย เบิ่งสังขารตัวเองนะยายสอน นอนในบ่อน พี่น้อง ตอนนี้ 3 ทุ่ม 3 ทุ่ม บ่แม่น 3 ทุ่มปลาย 3 ทุ่ม 17 นาทีพี่น้อง โอ้ย คือกันค่ะ ก็เป็นค่ำคืนแห่งแบบลมหนาวพี่น้อง โอ้ย มัน ลมเย็น เริ่มหนาวพี่น้อง อากาศเย็นนะพี่น้องเอ้ย แล้วพัดแต่ว่าปีนี้ฮะก็สิมีมื้อนี้หนาวทีแรก แม่น กะ มันก็สิดีอยู่อย่างหนึ่งก็คือ เฮาก็สิบ่ได้จ่ายค่าไฟหลาย แม่น เฮาบ่ได้ใช้พัดลมพัดหยังเลย เพราะว่าสิบ่ได้อันนี้เด้ แต่ว่านอนอยู่ในห้องแอร์นะ คือบ่ได้เปิดพัดลม แล้วก็หากบางเทื่อน่ะเปิด ต้องเปิดแม่ เปิดแล้วก็บ่ได้อันทางใส่คนไหน บ่ แหย่ไปทางอื่น ให้มันเย็นไปทางอื่นวะ เออ หากพัดลมในห้องลูกแล้วมันแฮงโพด เออ เออ จนหนาว คันบ่เปิดมันพัดอับเนาะ กินดิ อันหยัง โอ้ย หยอกผัว พี่น้อง เมีย อ้าว แม่มีตัวอิจฉาเข้ามาแม่เอ้ย อ้วน โอ้ย ตายหนาวมึงเอ้ย ไปขี่ไปก่อน รถตดรถขี่อยู่ ไปขึ้นไปก่อน เดี๋ยวพ่อถ่ายคลิปกับอีแม่ก่อน ไปแล้วก็จะนอนกัน เสียงประทัดเขาเลิกๆ คืนก็บ่ได้อยู่เนาะ ไอ้เต้อ เออ กับความสุขของเขาเจ้าแม่ แม่ ยามกลางเว็นมันฮ้อนแม่เอ้ย ตอนยามกลางคืนหั้นแหล้ว ถือเนาะ เขาเจ้าเฮ็ดถือสูตร ซุมเฮาน่ะ ถ้าแม่นแบบคันเข้าซุมเฮาหลาย เฮายังสิเกี่ยวยามกลางคืนแม่เอ้ย แม่น คือเอาไต้ไฟ ยามกลางเว็นมันฮ้อนแม่ โดย อีแม่เวลาเสียบไฟน่ะ เสียบลงมันคุงเด้อ แม่น เพราะว่า เขาเสียบบ่คุงมันจะแตกบ่ละ มันอยากสอด มันอยากสอดได้คำ เอาคำมันคุงเกิดของไฟ นี่ เอาคุง เกิด ตัวนี้ก็ โอ้ เสียบกันคุงอยู่บ่ หืม เสียบกันคุง บ่ 3 ทุ่มนี่ เวลานี่นั่นจัดมาแล้วแม่นบ่ จัดละ โผ จัดตอนอาบน้ำ ล้างอยู่ ล้างครับ จากแม่ บ่ได้มีหยังดอกเกี่ยงงาน บ่แม่นเปื้อนลงอ่างน้ำหรือบ่ อ๋อ บ่ได้มี ยังติดอยู่ในทางหลังรถเลย เอาแม่อาบน้ำแล้ว แม่อนามัย ที่นอนใหม่พี่น้อง โดย เสื่อใหญ่ นอนกะนุ่มคักพี่น้อง ตั้งแต่อีแม่เรายังอยู่นั่น เราสิ คือว่าแล้วเนาะ คนสมัยตะกี้เนาะ แบบ มักต่ำหูเข็นผายเด้ แม่น อีแม่เราเฮ็ดเป็นเบิด แม่น ต่ำหูเข็นผาย มัดหมี่บ้านๆ เราก็เป็น แม่น เราเฮ็ดเป็นเบิด เพราะว่าแม่พาเฮ็ดเด้ แม่ใหญ่พาเฮ็ด เป็นมาตั้งแต่เฒ่าเนาะ หมายถึงเฒ่าแม่น่ะนะพี่น้อง คือมาตามหน่อตามแนวนะ เสื่อใหญ่นี่มันมีมาแบบงิ้ว มีแต่งิ้วพี่น้องเอ้ย ต้องว่าต้นงิ้วในข้างเถียงนี่ ข้างเถียงอีแม่นะ แต่ตอนหน้าเถียงแล้วเนาะ แต่นี่ เราปลูก เรามักปลูกงิ้ว เพราะว่าเอางิ้วมายัดหมอนยัดเสื่อ ผ้าห่มนี่เพิ่นก็เฮ็ดใส่เองนะ ต่ำผ้าห่ม ซื้อผายมาแล้วก็อิ้วแล้วก็ดีดแต่เกาะ จะมาดีดเนาะ เพื่อสิได้นะแม่เนาะ สิได้นวมหนึ่ง คนสมัยตะกี้น่ะลำบากแล้วแม่เนาะ โอ้ย ลำบาก บ่คือซุมื้อนี้ มีเงินแล้วสบายนะแม่เนาะ ซุมื้อนี้เนาะ ซุมื้อนี้มันละทันสมัยพี่น้อง พวกเด็กพวกจีนมา 10 ผืน อีแม่ฮ้องหมอนแหน่ มันสูงบ่ มันจั่งสิสูงฮ้องขึ้น เออ จั่งสิเห็นหน้าเต็มๆ แบบนั้นแหละ หัวกับซ้อนกันสิ แต่อีกทีเห็นหน้าเจ้าก็แงนขึ้น โอ้ย ผัวเมีย แล้วบัดนี้เสื่อนี่นั่น จะไปแก่บ่ จักซื้อมาแต่ไสดอก ตั้งแต่อีแม่ยังมีชีวิตอยู่พุ้นพี่น้อง ลาวให้อัน จะแก่อ่องแส ลาวก็มายัดให้ แก่ เราบ่ให้แก่หยัง เขามาครัวเอง ยัดให้แล้วก็ เฮาจื่อบ่ได้ว่าอยู่ในบ้านนะมันมีเสื่อใหญ่บ่วะ หรือแนวใด เอาเสื่ออันนี้ บ่ได้เสื่อ ซื้อบ้านเจกแล้วนี่ บ่ อยู่ในเฮือน เออ เจ้าก็อยู่เฮือน อ่ะ ลูกก็ลืม เสื่อบ้าน เดี๋ยวเมือบ้านนี้ก่อนจั่งสิไปเบิ่ง เครือหนึ่งเบิดเท่าใดสอบ แม่น เครือหนึ่งนี่เขาก็จะมายัดเอง ให้ลูกลงได้มากกว่านี้ คนที่ยัดนะก็คือน้องสาวหล่ากับแม่มินนี่เขายัดนะ เขายัดเสื่อนี่ เออ เขายัดเองเขาได้ ยัดมันก็สบายได้ เขามาลูกหลวงเด้ ยัดใส่ ยัดใส่ ยัด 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 แล้วเขาก็เย็บเอง เขาก็บัดนี้มันยัดพอดีแล้ว เขาก็หยุ่ม เขาก็หยิบ แล้วก็ยัดเสื่อไว้ให้เฮานอน เฮามาจากกรุงเทพฯ แล้วเฮาได้นอนเด้ แม่น แม่น เสื่อนี่นะ ของเฮาตะกี้ในบ้าน บัดที่นี่ ทุกมื้อนี่ที่นอน เออ แบบ บัดมื้อที่นอนเนาะ บ่ได้ มีที่นอนแบบนุ่มแบบหยัง มันก็ไปตามยุคตามสมัยเนาะแม่เนาะ ตะกี้น่ะบ่ได้มีได้ที่นอนน่ะพี่น้อง บ่แล้ว มีอยู่ มีแต่ หักเสื่อตำเอาตะกี้นะ มีแต่ว่ามันบ่ได้มีหลายคือทุกมื้อนี้ บ่เลย คุมื้อนี้มันหลายขึ้นแล้วเนาะ ทุกมื้อนี้มันหลายเกิน เออ มีแต่ที่นอน แบบสูง แบบต่ำ แบบแข็ง แบบนุ่ม แบบนุ่มเนาะ แบบเป็นลอซ่อเฮาติ แบบสปริงก็ได้ เออ แบบเด้งดึง เด้งดึงกันน่ะเนาะ ทันสมัยเนาะ คุมื้อนี้ แม่น ตะกี้มันมีแต่เฮาหยิบตำ เฮาตำเป็นเครือผาย แล้วก็ตำ แล้วก็หยิบเอาเสื่อพับ สมัยแต่เฮายังน้อยแฮงคัก เออ เป็นเสื่อเครือเดียวน่ะนอน เออ เฮานอนได้จั่งใด เฮาบ่ได้ตก จั่งหวะซุมเฮาน่ะแม่ แม่น ผู้เฮาผู้อันเกิดก่อนน่ะ เฮานอนนิ่งนอนอันบ่ติงหั้นเด้ เออ เออ แม่น เฮาเคยเด้ ของเฮานอนเสื่ออันเครือน้อยๆ นะ พอดีลมกระโตเฮาเลยเนาะแม่เนาะ พื้น 10 หั้นเด้ แม่น เสื่อคือพื้น 10 ส่ำนี้นะ ก็ส่ำนั่นแหละ เฮาก็นอน นอนบ่ได้ติง มีแต่พลิกซ้ายพลิกขวา แม่น บ่คือเด็กน้อยซุมนี่ อันนี้ พวกนี้นะ คือบักอ้วนนะ มันขวางนั่น เขาก็เคยนอนในเสื่อเครือเดียว บ่มีตก อันน่ะ เมือนอนบ้าน เมือน่ะ เมือนอนในยามเสื่อกับพื้นกับ 10 13 นี่แหละ บ่ได้ตกจักคน ตื่นมาหลังแล้วก็นอนได้ก็ ก็นั่นแหละ ไปนอนอยู่สวรรค์นะ ที่บักอ้วนมันขวางนะ เออ ลูกแล้วไปนอนนำสาครบ่ เอ้า นอนเตียงน้อยเด้แม่ เอ้า คันกูฮู้ว่ามันนอนได้ กูมานอนแล้วว่ะ นอนแล้วก็ ก็นอนกับมันก็สิได้หลับอีดอก อันนี้นอนก็บ่หลับ มันขวาง มันขวางก็เรียกแล้ว ตะกี้นอนสามคนกับบักโหน่ บักโหน่กับหมุดเข้ามาแต่ในขี้แห่เจ้าเลย นอนก็บ่ได้ เพราะโตโน่ก็ขวาง เพราะโตโน่ ป๊าด ตัวแม่เอ้ย ทีหนึ่ง เพิ่นนอนตะกี้เพิ่นนอนนำบักคำกอด ว่าแล้วเพิ่นเอาหัวอยู่บักคำกอด เพิ่นตีนมาก่ายเตียงแม่พี่ ป๊าด โอ้ มันนอนขวาง เขามาบ่ไกลปานใด หลายซุมเฮาน่ะ ความเคยชินเนาะแม่ เฮาซุมเฮานอนเครือ นี่นะ นี่เสื่อนะ ส่ำนี้แล้วพี่น้องนี่ เออ ส่ำผนักนี่ ส่ำผนักอันนั้นแล้ว เออ บ่ได้ แม่น เสื่อ ใหญ่กว่าน้อยหนึ่ง เฮาก็นอน ลื่นเลยเนาะ เฮาก็นอนกับอ้ายเนาะ นอนกับบ่าว แม่น บ่าวรอน ก็นอนเสื่อเครือไผเครือมัน บ่ได้ข่วงหากัน บ่ อันคำนอนเสื่อพื้นเก่านะ มันก็บ่ได้กว้างแล้ว พื้นเก่า สิประมาณนี้นะ พื้นเก่านะ ก็พื้น 10 ก็นี่เนอะ นอนเสื่อ พื้น 10 แต่ยังน้อยนะ ยังบ่ทันมีเนาะ บ่ทันมีก็นอนสาด โอ้ย ส่วนหลายก็ตะกี้นะ คนก็บ่ได้มีปานใดเด้ นอนสาด นอนสาดแล้วก็พอเฮาใหญ่มา ใหญ่มาก็จน อยากแก่ จนอายุ 10 กว่าพุ้นเด้ จะได้นอนเสื่อนะ แก่ช่วงเนี้ยมันดี มันอยากคัน ได้นอนเสื่อ แล้วบัดนี้ที่นอนนี่เฮาหากะซื้อนี่ได้พี่น้อง บาดคัน โอ้ย เกาแล้วอะ อย่าเกาเด้อ เฉพาะที่นอนนี่ เมื่อก่อนเฮาก็นอนเสื่อส่ำนี้แหละแม่ โอ้ย เกาอุดเอาอะไร แม่ ฮะ ลูกก็นอนเสื่อส่ำนี้แหละกับสาครนะ นอนในเตียงเด้อยู่ลุ่มนะตะกี้นะ เออ แต่อยู่เตียงบ่ เออ ห้องลุ่ม บ่อนจอดรถนะ บ่อนจอดรถเนาะตะกี้นะ เออ นั่นแหละ ลูกก็นอนหั่นนี่ นี่เสื่อนี่แหละ บ่ทันได้ใส่แอร์ตะกี้ เราบ่ได้ขึ้นเทิง มันน้อยกว่าเตียงนอนได้นี่นะแม่ เออ เสื่อนี่ เออ มันน้อยกว่าเตียง เพราะมันบ่ได้กว้างพอได้ ก็นอน แล้วบัดนี้ก็ มันก็เป็นเสื่อเนาะ บัดนี้ที่นอนนี่ อยู่ในห้องเนาะ หากะซื้อ หากะซื้อหว่างเฮ็ดห้องแอร์นี่แหละ เออ จักปีแล้ว 2 ปี 3 ปีนี่แหละ เออ สาม ก็ประมาณนั้นเนาะ 3 ปี นั่นแหละจ้ะ เพราะว่าอีแม่ลาวเสีย เออ แม่นนั่นแหละ 3 ปี ครบรอบ 3 ปี แม่น 3 ปี 4 ปีเดียว หากะได้นอนนะ ที่นอนนี่แหละ เออ ความสบาย บ่ หาความสบายให้ตัวเอง ตะกี้เฮาก็บ่ได้มักนะ พอแบบว่า เออ หลายคนก็ว่า คือบ่เอาที่นอนจังซั่นจังซี้ ก็เลยเอามา แล้วก็มานอน ก็ เออ มันก็เลยชินมา ฮักบ่ คนเฮาสมัยคุมื้อนี้ก็ส่วนหลายเพิ่นก็บ่อยากนอนแบบเสื่อต่ำนะ มีแต่ส่วนหลายก็มีแต่ที่นอนเด้ น้อยนักสิคนนอนที่นอนเสื่อต่ำนะ เสื่อต่ำก็คือแบบเสื่อ แพร่ผ้าอันนั้นเด้ แม่น ก็ต่ำแพร่ผ้าตามหม่องตาซอง แต่เสื่ออันนี้นะ มันเป็นเสื่อใหญ่ มันก็สูงขึ้นมาแหน่ มันก็พอดีนอนม่วน มันก็นุ่ม พอดีนอนม่วน มันก็ นุ่มได้นี่ นุ่มมาแล้ว หาเจ็บดูกก็บ่มี เจ็บหลังก็บ่พอ อีแม่ก็สบาย หลังจากที่นอนสาดมา เออ กับผัวตั้งหลายเดือน หลายเดือนเติบ มันอากาศร้อนพี่น้อง อากาศร้อนก็เลยบ่ได้ซอกไปใส่ บ่ได้ ลูกก็บ่ทันจัดทันแจงว่า เฮาก็คิดไว้อยู่ ถ้ามันหนาวนะว่าสิเอาที่นอนลงมาให้อีแม่ เพราะว่าเฮาเห็นเสื่อตัวนี้อยู่เด้ เออ เห็นเทิงนะ เสื่ออันนี้ก็เป็นเสื่อเขาดอก จังว่าบอกอีแม่ว่า แม่อย่าไปเดากันแฮงเด้อ เสื่อเขาสิขาดว่ะ ขาดแม่ก็สิตาบสิปูน เอาบ่อนมาแตกลูก แม่ก็สิยิบนี่นะ สองบ่อนแตกลูก เอาอันนี้อันปกแล้วมันบ่เป็นหยังดอก เออ มีแต่ว่ามื้ออื่นนะกู้ขึ้น แม่นกู้พับอิงไว้นี่นะ เฮาก็บ่ พับขึ้น นอนละสาดละสาย เป็นมีแต่อยากนอน บ่นอนเล่นนะบาดนี้ แม่น มื้อเช้าแล้วก็พับ แล้วก็พับ เพราะว่ามันขึ้นมาเหยียบ เบิ่งดูฮอยตีนบักอ้วนมันดำๆนะ อันยังบ่คือเข้าใกล้กันแล้วบาดนี้ จัก ผัวก็ตอดมา เมียก็ตอดไป หนาวซะบ่หรือจังใด บ่ได้หนาวบ่ หรือว่าอยากกินกันอีกแล้ว มันมีความฮักความแพงกันพี่น้องเอ้ย มันหนาวก็เลยฮักแพงกัน โอ้ ผัวก็พอผัว ผัวก็พอผัว เมียก็พอเมีย เลยปอดปัดกันแต่ว่า จังหันเข้าใส่กันบ่ถอย อย่าผิดกันเด้อค่ะ คือสิบ่ผิดเอาปาน เอาใจทำใจถือกันเด้อ บ่ให้ผิดกัน ผัวก็ทำใจดี เมียก็ทำใจดี อีแม่นอน นอนหลับแหน่เด้อแม่เด้อ แม่น บ่แม่นสิมัวแต่นำกันเด้อแม่ จะได้พาลูกสิไปถามอีก จะได้หลับได้นอนอยู่บ่ เพิ่นสิว่า เจ้าคือว่า คือจ่อยแท้ สะดวกอยู่บ่ เออ สะดวก จะคือจ่อยใช่บ่ พี่น้องเฮาก็สิได้ขึ้นมานอนครับพี่น้อง โดยพี่น้อง ขึ้นมาหาอาบน้ำก่อน ที่หน้าที่ในพ้อกันใหม่ จะสิอาบได้บ่ได้เด้อ ไปเบิ่งสถานการณ์ก่อน เออ ขนาดบ่ได้ก็สิซักแห้ง แม่น มันเป็นสไตล์ของเฮาอันนั้นนะ พี่น้องเอ้ย มันก็ดึกพอสมควร ที่หน้าที่ในพ้อกันใหม่ โดย อันนี้ก็เป็นคืนแรกของอีแม่นะพี่น้อง นางก็สิฉลองที่นอนใหม่นะคะ เทื่อที่แรกแหกมาเลยตอนนี้พี่น้องเอ้ย นอนหลับฝันดี แม่ เดาเอ้ย นอนหลับฝันดีสีแซ่บด้วยแม่ ค่ะ ก็สิลุกกางมุ้งพี่น้อง โดย ผัวก็จะมืนตาพอขึ้นละ ลุกมากาง แล้วก็หลับฝันดีสีแซ่บเด้อ โอ้ยค่ะ แซ่บอยู่ ลูกไข่ทอด นอนบ่หลับบ่นอน แซ่บบ่สั่น โอ้ย อันนี้เจ้าก็เอาลง แซ่บจนบ่อยากหย่า โดย เอาลงผู้เด้อ อย่าไปพลาดเด้อ ย่านเซฟตี้มันบ่ลั่น ไปสอดปัดกลัวผัดสิแข็งทั้ง แข็งทั้งผัวทั้งเมียซะ มันต่อกัน มันต่อแข็งบ่ได้ มันบ่แข็ง อัน มันบ่แข็ง อัน แข็งอันนั้นได้อันนี้นะ เออ มันแข็งตายหั่นติ มันแข็งตาย ไฟดูด เออ พอตื่นมาผัดแข็งกูลุกก็ได้ อ้าว ไปตายพร้อมตายเที่ยงพวก แม่ สู้ๆ ด้วยแม่เด้อ โดยค่ะ สู้ๆ โดย นอนหลับฝันดีสิกางมุ้งกับพี่น้อง ผัวจัดหนักจัดเต็มกับแม่กับสู้ โดย โดย กางมุ้งให้ผัวนอนแม่ โดย สิบ่รบกวนแม่แล้ว โดย สิบ่นอนกับนอนหลับฝันดีลูกก็ได้ โดย ท่านเอาเงินหมื่น ท่านเอาเงินแสน สาธุ อิหยังอะนะ หมอน แม่กำลังกางมุ้งพี่น้อง โดย สิกางมุ้งพี่น้องเอ้ย เดิกพอสมควรแล้ว โดย มีแฮงเด้อแม่เด้อ เออ มาแล้วจะเสีย แม่ ดังใหม่นะ ข้างแม่มันดังๆ แล้วเด้อแม่ ที่นอนใหม่นี่ ข้างมันสะใจวะ โดย มันสะใจไปโลด ลูกสาวผัดสิเปิดประตูมาอัน มาเบิ่งแม่ซะเด้อ ว่าแม่เป็นหยังผัดสิว่า ว่าคือห้องคือข้างกระดอกกระเดียแทบว่า สะใจสะบัดนอนใหม่ เออ เออ จะนอนหลายบ่อีแม่ จะละเมอบ่ จะละเมอ บ่ แม่มีแฮงบ่ แม่มีความสุขแฮง แม่มีความสุขแฮง กางมุ้งพี่น้อง แม่เลยอยากฆ่าคนสะใจ แต่ว่ายามกลางคืนนี่อากาศมันสิเย็นนี่พี่น้อง มันเย็นกับเย็นลง มื้อนี้คือมื้อแรกของอากาศหนาวแฮงที่สุดเลยพี่น้องเอ้ย มื้ออื่น ของปีเลยมื้อนี้เนาะ เฮาบ่ได้คิดว่าลมหนาวหรือว่าความหนาวมันสิมาไวขนาดนี้ ก็สิได้ขึ้นไปนอนก่อนเด้อพี่น้อง สบายดีพี่น้อง ค่ะ บ่ปิดบ่ปะ บ่คะ ไฟนะคะ ปิด น้องยังสิจะแตงมุ้งก่อน บ่ นึกว่าสิเปิดไฟนำกัน ว่าสิเย้ยฟ้าท่าดินละเด้อ ปิด